สวัสดีจ้าพี่น้อง มื้อนี้พิมพ์สิมาพาพี่น้องเบิ่งเกี่ยวกับการฝากบ้านไว้เนาะจ้ะ เพื่อนบ้านมาฝากบ้านไว้ อันนี้เป็นซองจดหมายนะจ๊ะ ซองจดหมายอยู่ในนี่ อันนี้พิมพ์ปิดไว้คือเบอร์โทรของเพิ่นนะจ๊ะ หาเทื่อมีเกิดอิหยังเกิดขึ้นนะจ๊ะ เพิ่นไปเที่ยวเมืองนอกวันที่ 18 นะจ๊ะ เพิ่นสิกลับมาอยู่นี่เนาะจ๊ะ ตามป้ายเลยนะจ๊ะ วันที่ 1 ปีใหม่นะจ๊ะ อันเพิ่นมาฝากบ้านไว้ วิธีฝากบ้านไว้ของเพิ่นก็อยู่ในนี่ เป็นกุญแจเนาะจ๊ะพี่น้อง พิมพ์ให้เบิ่ง แต่ว่าเขาเจ้าฉลาดคักพี่น้อง เบิ่งเนาะจ๊ะ เขาเจ้าสิเฮ็ดอันอิหยังก็ ปากกา กากบาทเครื่องหมายไขว้ไว้เนาะจ๊ะ เฮาบ่สามารถสิเปิดได้เด้อจ้ะพี่น้อง ถ้าเฮามีเปิดเนาะจ๊ะ ก็แสดงว่าเฮาเข้าบ้านเขาเจ้านะจ๊ะ เขาเจ้าฉลาดดีเนาะจ๊ะพี่น้อง อันพาพี่น้องมาเบิ่ง บ้านเฮานี่สิบ่ฝากกันไว้แบบนี้ดอกจ้ะ ในนี่เป็นลูกกุญแจเนาะจ้ะ เขาเจ้าอันเอามาฝากเฮาไว้เพื่อนบ้าน เฮาก็สิบ่สามารถเปิดได้มั้งจ้ะพี่น้อง พิมพ์ถามพ่อใหญ่ พ่อใหญ่เขาเจ้าเอาหยังมากากบาทไว้นี่ อ๋อ ถ้าเฮาอันเปิดเข้าบ้านเขาเจ้า เขาเจ้าก็สิเห็นนี่เนาะจ้ะพี่น้อง กากบาทนี่เวลาเฮาอันปิด ถ้าเฮาไปเอากุญแจออกจากซองจดหมายเนาะจ้ะ เฮาก็สิ เวลาเฮามาปิดไว้ มันก็สิอาจจะบ่คือเก่าก็ได้เนาะจ้ะ เขาก็สิฮู้ว่ามีคนเข้าบ้านเขาเนาะจ้ะ วิธีฝากบ้านไว้ เพื่อนบ้านมาฝากบ้านไว้เนาะจ้ะ แล้วมาเบิ่งอันนี้เนาะจ้ะพี่น้อง นี่เนาะจ้ะ เขาเจ้ามาฝากไว้ อันพิมพ์บ่แน่ใจเนาะจ้ะว่าต้นหยัง คันบ่แม่นบักนาวก็บักส้มนะจ้ะ เพิ่นเอาต้นไม้มาฝากไว้ ต้นก็บ่ใหญ่ปานใด บ่น้อยปานใดเนาะจ้ะ พาพี่น้องมาเบิ่ง เขาเจ้าไปหลายมื้อ เขาเจ้าเอามาฝากไว้ ให้หดน้ำเนาะจ้ะ เฮาก็สิบ่ได้เข้าบ้านเพิ่น แล้วก็ต้นอันนี้จ้ะพี่น้อง ผู้ใดฮู้ว่ามันต้นอิหยัง พิมพ์บ่รู้จักนะจ้ะ คลิปนี้มาพาพี่น้องเบิ่งวิธีฝากบ้านของฝรั่งอยู่ตรงนี้เนาะจ้ะ เขาเจ้าเฮ็ดแบบนี้ หลังจากที่เพื่อนบ้านไปเที่ยวต่างแดนกลับมานะจ๊ะพี่น้อง เพื่อนบ้านเขาเจ้าเอาอันนี้มาฝากนะจ๊ะ แกะออกจากกล่องแล้วก็ได้แบบนี้นะจ๊ะ ว่าช็อกโกแลตนะจ๊ะ เป็นรูปนั่นรูปนี่นะจ๊ะพี่น้อง เป็นรูปหอย เป็นรูปตามภาพแล้วนะจ๊ะ พิมพ์ก็เอิ้นบ่ถูกนะจ๊ะ พาพี่น้องมาเบิ่ง มาจ้า มากินนำกันแซ่บๆนะจ๊ะ ผู้ใดมักกินช็อกโกแลต ถ้าถูกใจก็อย่าลืมกดติดตามพิมพ์ไว้ กดกระดิ่งแจ้งเตือนไว้เด้อจ้ะ พิมพ์ก็สิเว้านัวหัวม่วน เฮ็ดอาหารแหน่ ไปเที่ยวแหน่ บ่ไปแหน่เนาะจ้ะ สำหรับมื้อนี้ขอบคุณเพื่อนๆที่เข้ามารับชม ติดตามเป็นกำลังใจให้พิมพ์เนาะจ้ะ ขอบคุณทุกการติดตาม ทุกการรับชมนะจ๊ะ สำหรับมื้อนี้ขอบคุณจ้า สวัสดีจ้า พ้อกันคลิปหน้าจ้ะ